코골이 수면무호흡증 전에 비만하셨던 분들은 체중이 급격하게 줄어들게 됩니다. 수술한 것 이상으로 지방이 줄어들면서 생기는 기도 확보가 큽니다. 근데 한 달 정도 지나면 수술한 자리가 다 아물게 되지요. 그러면은 다시 이제 식사를 하실 수가 있게 되고, 그러면 대개 원래 체중을 회복하시게 됩니다. 그러면 수술로 인한 효과는 있지만 지방이 빠짐으로 해서 나타났던 수면무호흡증의 효과는 없어집니다. 그러니까 다시 코를 골고 수면무호흡이 나타나게 되는 거죠.